ރަޙްމާނި ރަޙީމް. ޙަމްދާއި ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާއި ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ އިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ސްކޫލްތަކުގެ އިސްވެރިންނާ ލޮބުވެތި މުދައްރިސުން އަދި އެކުވެރި ކިޔަވާކުދިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑަކީ ދިވެހި އެތައް ވާހަކަތަކަކާ އިނގިރޭސި އެތައް ވާހަކަތަކެއް ކިޔަން ވަރަށް ޝައުގުވެރި ކުއްޖެއް. އަޅުގަނޑު މިހާތަނަށް މިހާރު އެކި ގިނަ ވާހަކަތަކަށް ކިޔާފަ. ހިތާމަވެރި ވާހަކަތަކާ، ބިރުވެރި ވާހަކަތަކާ، މަޖާ ވާހަކަތައް ވެސް ކިޔާފަ. އެގޮތުން އަޅުގަނޑުގެ ހިތުގަ ބިންވަޅުނެގިފައިވާ އެއް ވާހަކައެއް ވޭ. މިއަދު އަޅުގަނޑުގެ މައުޟޫޢަކީ އަޅުގަނޑަށް އެންމެ ރީތި ދިވެހި ވާހަކަ. އާދެ، އަޅުގަނޑަށް އެންމެ ރީތި ދިވެހި ވާހަކައަކީ 1980 ވަނަ އަހަރު ބޭއްވުނު އެންމެ ފުރަތަމަ ބޭއްވުނު ދިގު ވާހަކަ ލިޔުމުގެ މުބާރާތުން އެއްވަނައަށް ދިޔަ ސައިކުރާ އިބްރާހިމް ނައީމް ލިޔުއްވާފައިވާ މަންމަ ވާހަކަ. އާދެ، މި ވާހަކައެއް އަޅުގަނޑަށް ރީތިވި ވަރަށް ވެސް ގިނަ ސަބަބުތަކެއް ހުރޭ. އެންމެ ފުރަތަމަ ވިސްނަވާލައްވާ މި ވާހަކައިން ލިބޭ ދީނީ ނަސޭހަތްތަކަށް. އަޅުގަނޑުމެންގެ ދީނުގަ މަނާ ކުރައްވާފައިވާ ކަމެއް އާދެ، މައިންބަފައިން ހިތުގަ ޖެއްސުން. މަންމަ ރޮއްވާލުން. އެހެނަސް މި ވާހަކައިގަ އުޅޭ ހަސަނު ހެދީ ކިހިނެއްތޯ؟ އާދެ، އެތައް ބުރައެއް އުފުލައިގެން ހަސަނު ބަލާ ބޮޑުކުރުމުން ވެސް މަންމައަށް ކެހިދިނީ. އަމިއްލަ ގަބުރަކަށްވެގެން ހުރެ މަންމައަށް ސިޓީއެއް ފޮނުވާ މަންމަ ހިތުގަ ޖައްސާލީ. ދޮގު ހަދާ ވަގު ވިޔަފާރިކޮށް، މިފަދަ ކަންތައްތަކުން މުއްސަނދިވި މީހާއަށް އެންމެ ފަހުން ވީ ކިހިނެއްތޯ؟ މަންމައަށް ކެހިދިނީތީ މަރުވެގެން ދިޔައީ އެ މަންމައަށް ހާލަށްވުރެ ދެރަ ހާލެއްގަ. އާދެ، ވީއިރު މި ވާހަކައިން އަޅުގަނޑުމެންނަށް ދީނީ އެތައް ނަސޭހަތްތަކާ ދީނީ އިބްރަތްތައް ލިބޭތީ އަޅުގަނޑަށް އެންމެ ރީތި ވާހަކައަކީ މަންމަ ވާހަކަ. އާދެ، އަޅުގަނޑުމެންނަށް މި ވާހަކަ ކިޔާލުމުން އިހުގެ ދިރިއުޅުން ވަރަށް ވެސް ރަނގަޅަށް ސިފަވެގެންދޭ. އިހުގަ މީހުން ދިރިއުޅުނު ގޮތާ، ގެތައް އަޅާފަ ހުރި ގޮތާ، މީހުން ކުރި މަސައްކަތްތައް ސިފަވެގެންދޭ. އޭރު ފަގީރު އަންހެނުން ގޭގެ ގޮސް ނޯކިރީކޮށްދީ، ރިހާކުރު ކައްކާދީ، ގަރުދިޔަ ކައްކާދީ، މިފަދަ އެތައް މަސައްކަތްތަކެއް ކުރިކަން އަޅުގަނޑަށް މި ވާހަކައިން ވަރަށް ރަނގަޅަށް އެނގިގެންދޭ. އޭރު ގެތައް ހަދާފަ ހުންނަނީ ފަނުން ކަމާ މިފަދަ އެތައް ކަންތައްތަކެއް އަޅުގަނޑަށް މަންމަ ވާހަކަ ކިޔާލުމުން އެބަ އެނގިގެންދޭ. ވީއިރު، އިހުގެ ދިރިއުޅުން މިހާ މޮޅަށް ސިފަކޮށްދީފައިވީތީ އަޅުގަނޑަށް އެންމެ ރީތި ދިވެހި ވާހަކައަކީ މަންމަ ވާހަކަ. އާދެ، މި ވާހަކައަކީ ވަރަށް ވެސް އަސަރުގަދަ ވާހަކައެއް. ކިތަންމެ ހަރު ހިލަ ހިތެއް ވެސް މި ވާހަކަ ކިޔާލުމުން މަޑުވެގެންދާނެކަން އަޅުގަނޑަށް ޔަގީން. މި ވާހަކަ ކިޔާލާފަ އަޅުގަނޑަށް ވެސް ހަމަ ރޮވުނު. މި ވާހަކައިގަ އެހެރަ އަސަރުގަދަކަމުން އަޅުގަނޑަށް ވަރަށް ހިތާމަކުރޭ. އާދެ، ހަސަނުގެ ބުމަޔަށް ވަޅިހެރުމުން ފާތުމަ ތެޅިގެން ގޮތާ، ފާތުމައަށްވީ ދެރަޔާ މި ހުރިހާ ކަންތައްތަކެއް މި ވާހަކައިގަ ސިފަކޮށްދީފައިވާ ގޮތް އަސަރުގަދަކަމުން އަޅުގަނޑަށް އެންމެ ރީތި ވާހަކައަކީ ހަމަ މަންމަ ވާހަކަ. އަދި ހަމަ އެއާއެކު ހަސަނު އަމިއްލަ ގަބުރަކަށް ހުރެ އޭނާގެ މަންމައަށް ފޮނުވި ސިޓީގެ ސަބަބުން ފާތުމައަށް ކުރި އަސަރު އާދެ، ވަރަށް ވެސް އަސަރުގަދަ. ވީއިރު މި ވާހަކަ އަސަރުކޮށްދިނުމާ، އަސަރުގަދަކަމާ އަދި ސިފަކޮށްދިނުމުގެ މޮޅުކަމުން އަޅުގަނޑަށް އެންމެ ރީތި ދިވެހި ވާހަކައަކީ މަންމަ ވާހަކަ. އާދެ، މި ވާހަކައިގެ އަދަބީ ކުލަވަރަށް ބައްލަވާލައްވާ. ބަސްމޮށުންތެރިކަމުގެ މުއްސަނދިކަމާ، ބަސްކޮށާރުގެ މުއްސަނދިކަމާ، ފަށުވި އިބާރާތްތަކާ، ބަސްތަކުގެ ބަލާޣާތްތެރިކަމާ މިކަންކަމަށް ބަލާލުމުން ވެސް މިއީ އަދަބީ ކުލަވަރު ވެސް ވަރަށް އަލިގަދަ ވާހަކައެއް. ވީއިރު، މި ވާހަކައިން އަޅުގަނޑުމެންނަށް އެތައް ދީނީ ނަސޭހަތްތަކެއް ލިބޭތީއާއި، އިހުގެ ދިރިއުޅުން ވަރަށް މޮޅަށް ސިފަކޮށްދީފައިވާތީއާއި، މި ވާހަކައިގެ އަސަރުގަދަކަމާ، ސިފަކުރުމާ، އަދި އަދަބީ ކުލަވަރުގެ ކުލަގަދަކަމުން އަޅުގަނޑަށް އެންމެ ރީތި ދިވެހި ވާހަކައަކީ މަންމަ ވާހަކަ. ވީއިރު އަޅުގަނޑު ނިންމާލަމުން އަޅުގަނޑުގެ ދުޢާއަކީ މި ވާހަކަ، މިފަދަ ވާހަކައެއް ލިޔުއްވާ އަޅުގަނޑުމެންނަށް ހަދިޔާކުރެއްވީތީ ސައިކުރާ އިބްރާހިމް ނައީމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ. އަދި އަލްމަރްޙޫމް ސައިކުރާ އިބްރާހިމް ނައީމަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ދެއްވުން އެދި އަޅުގަނޑު ދުޢާ ކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.